아침 공기가 무척 차갑습니다. 오늘 제주의 아침 기온 9.4도를 보이고 있는데요. 동부 지역 성산은 체감온도 4도 보이고 있고요. 낮에도 어제만큼 춥겠습니다. 기온은 갈수록 떨어지겠습니다. 모레는 아침 기온이 6도까지 내려갈 전망입니다. 오늘 고기압의 가장자리에 들면서 구름 낀 날씨를 보이겠습니다. 아침 현재 기온 보시면 북부 지역 9도, 남부 지역 6도, 동부 지역 4도 보이고 있고요. 한라산 성판악은 2도 안팎으로 시작하고 있습니다. 한낮 최고 기온은 북부와 동부 지역 12도, 남부 지역 14도까지 오르겠고 산간 지역은 5도 안팎에 그치겠습니다. 산간도로에서는 빙판길 조심하시기 바랍니다. 도서 지역도 대체로 흐린 날씨를 보이겠고요. 오늘 바다의 물결은 대부분 해상에서 잔잔하게 일겠습니다. 내일 오후부터 바람이 강하게 불겠고 빗방울이 떨어지거나 산지에는 눈이 조금 날리는 곳이 있겠습니다. 금요일부터 다음 주 월요일까지는 비 또는 눈이 내릴 것으로 예상됩니다. 기상정보였습니다.